สวัสดีครับ สวัสดีพี่น้องป้องปายสุผู้สุคนครับ โก้อีสานพาแดกมาแล้วครับผม ครับ มื้อนี้ได้ซอยจุ๊พี่น้อง พี่น้องเพิ่นขอมาว่าจัดซอยจุ๊เลยเด้อ เอาแบบซอยไปกิน ซอยพร้อมกินนำเพิ่นว่า เอา มื้อนี้จัดให้ตามคำขอเด้อพี่น้องเด้อ ได้เนื้อมาก้อนบักใหญ่เลยพี่น้องเอ้ย กิโลกว่าพี่น้อง กับผ้าขี้ริ้วหน่อยหนึ่งกับตับหน่อยหนึ่งพี่น้อง ครับ จัดให้ตามคำขอเลยพี่น้องเด้อ ก่อนอื่นก็กราบขอโทษขออภัยจักหน่อยเด้อพี่น้องเด้อ ผู้ใดที่บ่กินดิบ กราบขอโทษขออภัยจักหน่อยครับ กับแจ่วขี้เพี้ยของผมพี่น้อง แจ่วขี้เพี้ยของผม ครับ ฝากจักหน่อยเด้อพี่น้องเด้อ กดซับสไครบ์ กดไลค์ กดแชร์ กดกระดิ่ง กดติดตามครับ เพื่อเป็นกำลังใจให้โก้อีสานพาแดกจักหน่อยเด้อพี่น้องเด้อ มาพี่น้องมา ผู้ใดบ่กินก็ขอโทษขออภัยหลายพี่น้อง มานั่งกิน มานั่งเบิ่งให้กำลังใจก็ดีกัน ครับ เอา ขออนุญาตซอยเลยพี่น้องเด้อ ใบตองฮ้องแต่ว่าเขียงอยู่ข้างล่างพี่น้อง เป็นเขียง ใหญ่ดีว่ะ การหั่นเนี่ยต้องหั่นลายตัดเพิ่นว่า เอา โอ้ ใหญ่คักเลยพี่น้องเอ้ย กิโลกว่าพี่น้องเอ้ย กินเบิดบ่เบิดก็มากินซอยกันเด้อมื้อนี้ เอาไปตอนลูกเต๋านำ เอาเป็นลูกเต๋าใหญ่เด้อพี่น้อง ลมก็เป็นสีแฮงๆ จักหน่อยพี่น้องเอ้ย ลมเป็นสีแฮงๆ จักหน่อย โอ้ เป็นหยังขาดบ่ล่ะ ไม่ใหญ่เนี่ย เอา แต่ว่าคิดว่าสิบ่หยาบปานใดดอกพี่น้อง โอ้ 4 คูณ 4 เลยตัวนี้ ขออย่าเป็นตอนลูกเต๋าเด้อพี่น้องเด้อ ตับหวานได้มาตอนหนึ่งพี่น้อง เอาสองคำพอ ตับหวาน ตับหวานกันแท้นาหน่อยหนึ่ง อย่าได้พันตับ เอา เอา เดี๋ยวกินบ่เบิดพี่น้อง เอาอีกตอนก่อน เอฟซีเพิ่นขอมานะครับ ว่าจัดซอยจุ๊แหน่เด้อ เอาแบบซอยไปพร้อมกินไปนำเพิ่นว่า ผักก็สิมีหอมบั่ว ผักกาด บักแตง บักถั่วพี่น้อง โหระพา ผักบุ้งหน่อยหนึ่ง กินเบิดบ่ฮู้ผักก็ได้ เอา ไปนี่ก่อน ย่านกินบ่เบิดพี่น้อง ข้าวเหนียวพี่น้อง ข้าวเหนียว ขออนุญาตเด้อพี่น้องเด้อ จับของให้มันจักหน่อยก่อน เอา เจ้าผม เนี่ย บ่ใหญ่เอ้ย มากินนำลูกนำหลานเด้อ เอาผักกับเพิ่นจักหน่อยนะ ผักหน่อยหนึ่ง เอา มาพี่น้องมา บัดนี้ จวดนำกัน แจ่วขี้เพี้ยพี่น้อง ขมอำลำ ว่ามีพี่น้องเอฟซีมันขอมาอยู่ว่ากินแต่ซอยจุซื่อๆ ได้บ่ อัน บ่มักเบิ่งข้าวเหนียวนำ มันว่า บ่ อัน คือจั่งซี้พี่น้อง ภาคอีสานนี่มันก็ต้องกินข้าวเหนียวนำ ย้านมันเจ็บท้องเจ็บหยังมาน่ะ กินข้าวนำกันนะครับ ลืมข้าวเหนียว ลืมข้าวเหนียว โอ้ คำเนี่ย คำเนี่ย ผักล้นถาดพี่น้อง ตอนใหญ่หลายปวดกรามพี่น้อง บ่แม่น 4 คูณ 4 เด้อพี่น้อง 8 คูณ 8 แล้วนี่ รุ่นนี้ มันอยากวืบวาบวืบวาบครับพี่น้อง เดี๋ยวนี่ว่าขมลำๆ พี่น้องเอ้ย เสียงมันวืบวับวืบวับ มันเป็นได้วืบวับ กราบขอโทษขออภัยหน่อยเด้อพี่น้องเด้อ มันวืบวับ ปรับตรงไหนแล้วก็แล้วมา เนี่ย โลหนึ่ง โลกว่า แต่กินเบิดนี่ โอ้ คันบ่กินข้าวนี่เจ็บท้องพี่น้อง ต้องมีข้าวเหนียวนำ ค่อยแล้ว ค่อยแล้วคาบนะ บักจีก็ใหญ่ๆ พี่น้อง หนำบ่ขาดพี่น้อง ตัวหนึ่งหยาบ ตัวหนึ่งค่อย บัดนี้ตัวหนึ่ง ตัวใดพ่อยก็เบิด ตัวนี้หยาบก็เอาอยู่หั่นแหล้ว คือยังรถปีนว่ากันแหน่พี่น้อง เตะเข้าโกเลยก็ได้ตัว กินข้าวนำกันนะครับ เด็ด โอ้ ตอนใหญ่หลายพี่น้อง หยำยาก โอ้ย ตอนบักใหญ่ เก็บอื่นบ่ได้พี่น้องเอ้ย มีแต่ตอนใหญ่ เอาให้เบิดพี่น้อง เสียดาย เอาไปก็บ่มีตู้เย็นแช่ มากินซอยกันให้เบิดเด้อพี่น้องเอ้ย กินไปกินมาบ่เผ็ดบาดเนี่ย ในบักพริกมาแขวนอยู่ข้างล่างพี่น้อง ก่อนๆ มามีแต่ในบักพริกบาดเนี่ย โอ้ย น้ำตาพังยาว ตำนี่ใครเนี่ย ต้องกินต้องห้องไห้พี่น้องเอ้ย เผ็ด เผ็ด เบิดบ่เนาะพี่น้องเอ้ย ทำไหนทำนั่นเด้อพี่น้อง หาผักกันไหมจังไร ขันบ่มีผักมันกินบ่เบิดเด้เนี่ย เอา เอาอีหลีก่อนบัดนี้ มืดพอดีพี่น้องเอ้ย ขี้ตะเว็นลงพอดี บักพริกนี่บ่เอาเลยพี่น้องเอ้ย เผ็ด กินข้าวนำกันนะครับ ผู้บ่าวทางไหนมาหาขี่รถแถวนี้ เอา เว้านัวหัวม่วนนะพี่น้อง แจ่วเนี่ยว่านัวพี่น้อง ขมอำลำ เจ้าจิ๋วเตี้ย เอาไปเด้อพี่น้อง พริก เอาไว้กินครับนะ โอ้ ว่าสิบ่กินก็กินคือเก่าบัดนี้พี่ก็ บ่เบิดดอกพี่น้อง เผ็ด ข้าวเหนียวบ่เบิดพี่น้อง ยิ้มๆ พอแล้ว พอแล้ว ค่ำแล้ว ค่ำแล้ว โอ้ เหลืออยู่ปิดฉากพี่น้องมา เอาอีหลีแล้ว เอาอีหลีแล้วบัดน่ะ ว่าสิถิ่มก็เสียดายพริกเนี่ย เสียดาย เสียดาย บ่ได้ดอก ครับผม โอ้ ถึงกินต้องว่าไงพี่น้องเอ้ย ผิดพลาดประการใดก็กราบขอโทษขออภัยเด้อพี่น้องเด้อ โอ้ย สุดยอดเลยพี่น้อง จัดให้ตามคำขอเลยพี่น้องเด้อ ซอยจุ ซอยไปกินไปพร้อม แต่ว่าใช้เวลาโดนจักหน่อยพี่น้อง โอ้ มันหย่ำบ่ขาด ตอนใหญ่แฮง ครับ สำหรับมื้อนี้ก็ฝากไว้ส่ำนี้เด้อพี่น้องเด้อ มื้อหน้าก็ว่ากันใหม่ คือเก่าพี่น้อง ร่ำๆ รวยๆ โก้อีสานขอตัวจากลาไปก่อนครับ สวัสดีครับผม